ป๊าด คืองามคักเนาะ วันนั้นเรามาดูไม่มีเนาะ สาวเปีย ค่ะ แห้งค่ะ เมื่อวานฝนตกค่ะ เมื่อวานฝนกำลังตกครับ นู่นดอกนี้ ป๊าด โอ้ย เป็นจุ่ม เป็นจุ่มอยู่ สาวเปียเอ้ย ขายังอ้วนเลยเนาะ เมื่อกี้โทรหายายทุกคนเอ้ย โอ้ มันมีแต่ดอกงามๆ เลย สาวเปีย งามเลยเนาะ ปกติ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ FC เก่า FC ใหม่ แล้วก็ผู้เข้ามาชมทั่วโลกของบ่าวไทยและสาวเปียทุกคนนะครับ วันนี้ก็มาพบกับพวกผมในช่องเดินป่ากับบ่าวไทยเหมือนเดิมนะครับ วันนี้ก็วันที่ 1 แล้วนะครับ เดือนพฤษภาคม ปี พ.ศ. 2566 ครับผม วันนี้บ่าวไทยกับสาวเปียก็พาพ่อแม่พี่น้องเข้าป่าเลาะหาเห็ดคือเก่าครับผม ระหว่างเปิดคลิปบ่าวไทยก็เจอเลย สาวเปีย มานี่ เมื่อกี้บ่าวไทยยังแนะนำตัวไม่เสร็จนะครับ ยังเปิดคลิปไม่เสร็จ บ่าวไทยก็เลยยังไม่พูด บ่าวไทยเจอเห็ด เปิดคลิปปุ๊บเจอเห็ดปั๊บ เร็วๆ สาวเปีย ดอกแบบงามเลย เร็วๆ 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 บ่าวไทยเปิดคลิปอยู่ หันมามองปุ๊บเห็นปั๊บเลย เห็นไหม ดอกสวยไหม สวยแต่ว่าห่างเนาะ โอ้ นี่ เอาเปิดเร็วๆ เปิดก่อน อุ้ย ดอกสมบูรณ์ดีนะครับ รอบนี้ ปีที่แล้วนี่แถวนี้มีแต่ดอกแห้งเหี่ยว ดอกเล็กๆ ป๊าด ดอกนั้นคือมางาม เอามาข้างนอกไม่เห็น โอ้ สวยมาก เอากี่ดอกแล้ว สามครับทุกคน ไปครับ มาเด้อพี่น้อง วันนี้บ่าวไทยกับสาวเปีย พาพ่อแม่พี่น้องเข้าป่า หมายป่าถนัด เข้าป่าเลาะหาเห็ดผึ้งแดงชี ผึ้งแดงน้อยเหมือนเดิมครับผม สาวเปียเจอดอกแรกแหกหมานแล้ว สวยเลย นั่น ดอกแรกแหกหมาน ป๊าด ดอกแรกก็งามๆ เลยเนาะ นี่ โอ้ย ขายังเรียว สมบูรณ์เนาะ มีอีกไหม ไปครับทุกคน เดี๋ยวตามหาก่อน เอาทุกคน รอบนี้สี่ดอก สาวเปียว่า ป๊าด ป๊าด ขายาวเว้ย น่ะ คือมีแต่ดอกสมบูรณ์เหรอ สาวเปีย ฝนตกค่ะ กลับหมายป่าถนัดแล้วเนาะวันนี้ ค่ะ เมื่อวานฝนตกแบบแรงครับผม โอ้ย อุ้ย ขา คือมองซอนแท้บัดนี้ โอ้ย หน่อ ป๊าด โอ้ย ออนซอนเด้ สาวเปีย ไม่ใช่ข้างในจะเต็มเลย เพราะว่าที่สาวเปียเก็บกับบ่าวไทย เนาะ เยอะนะ ที่เจอหมู่ใหญ่ๆ เนาะ โอ้ย คือมีแต่ขาใหญ่ๆ เลยล่ะ โอ้ย สวยเนาะ สาวเปีย คือมีแต่ขาอ้วนๆ เลยเนาะ ไม่ใช่ห้าดอกปะเนี่ย ห้าอีหลี ป๊าดเนาะ ป๊าด คืองามคักเนาะ ค่ะ วันนั้นเรามาดูไม่มีเนาะ สาวเปีย ค่ะ แห้งค่ะ เมื่อวานฝนตกค่ะ เมื่อวานฝนกำลังตกครับ นู่นดอกนี้ ไหนดอกนี้ นี่เหรอ ป๊าด โอ้ย เป็นจุ่ม เป็นจุ่มอยู่ สาวเปียเอ้ย ขายังอ้วนเลยเนาะ เมื่อกี้โทรหายายทุกคนเอ้ย บ่าวไทยกับสาวเปียล้อเก็บเลย ไม่ได้ถ่ายตั้งหลายดอก โอ้ โอ้ คือมีแต่ดอกงามๆ เลย สาวเปีย งามเลยเนาะ ปกติแถวนี้นี่ ขาอ่อนเนาะ ขาเล็ก ขาเรียว ปกติ ปีที่แล้วนี่บ่าวไทยกับสาวเปียมาเก็บนี่มีแต่ดอกเล็กๆ นะครับ อ๋อ แต่ละดอก ขาลายเลยเนาะ ดอกอ้วนมาก คือเอาโลด เช็คแล้วบ่ เดินหาเร็วไม่ได้นะทุกคน โอ้ย แต่ละดอกเนาะ ขย้อนจะมาให้เขาได้เนาะ ดอกงามก็เหลือ เจออีกบ่ อุ้ย นั่นอีก เกิดจุดกล้องแล้วไหมล่ะ สองดอกครับ ดอกหรือเปล่าเนาะ นู่นอีกดอกหนึ่งเนี่ย อ้าว ดอกใหญ่ด้วย มองไม่เห็นบ่ สาวเปียเห็นดอกนี้ นี่ นี่ เอา สามดอก เมื่อกี้บ่าวไทยไม่เห็นดอกนี้ โอ้ย มีแต่ดอกสวยๆ จริงๆ เนาะ สาวเปีย แต่ห่างเนาะ ไหนดูหน่อยดิ มีดอกแก่บ้างหรือยัง ยังไม่มีเลยเนาะ ยังเลย โอ้ย บ่าวไทยเราไม่ไหวแล้วเด้อทุกคน เก็บเห็ดวันนี้ สะออนเด้ ข้างล่างด้วยใช่ไหมล่ะ ดอกหนึ่ง เป็นจุ่มเลยเนาะ โอ้ย ขาคือสวยแท้ เป็นจุ่มมากเลย ปีนี้มีแต่ขาใหญ่ๆ จริงๆ เนาะ สาวเปีย ค่ะ ป๊าด ดูดอกนี้ทุกคน โอ้ย ดอกคือใหญ่แท้ ยังสวยอยู่เลย ป๊าด โอ้ย ว่าจะไม่ป๊าด สาวเปียเอ้ย มดก็เยอะพอมดเนาะ โอ้ย ขา ดูสิล่ะทุกคน มันก็เกินไปเด้บางทีอะ มันก็เกินไปนะบางที มันก็สวยโพด ป๊าด ขา นี่ก็ดอกแฝดหรือเปล่าเนี่ย มันอยู่ติดกันเฉยๆ นะ จ้ะ รอบนี้ขายาวแบบสวยเลย ใบไม้หนา สาวเปียว่า ขาเขาเลยยาวเนาะ เห็ด เห็ด นี่ โอ้โห เกือบเหยียบ อยู่ข้างหน้าเลยทุกคน ไม่มีใครเห็น ก็ไม่เห็นเลย อู้ ดอกสวยด้วยนะ ถ้าเหยียบไปได้ร้องไห้เนี่ย โอ้ย ทำไมเป็นแนวนั้นล่ะ ขึ้นไม่ได้ ไม้ทับ สาวเปียว่ารอบนี้เป็นพุ่มเลยทุกคน เป็นหมู่ สี่ห้าดอก แต่ว่าอยู่ไกลกันหน่อยเนาะ ไม่ได้ออกติดกันเนาะ ค่ะ แต่หมู่เดียวกัน เนาะ ก็เห็นดอกนี้ หันมาพอดี ตอนแรกไม่เห็นเนาะ ไม่เห็น อีกดอกหนึ่งไม่เห็นแล้ว ไม่เห็น ไม่เห็นแล้ว เวลาเห็นเห็ดแล้ว ถ้ามาคนละฝั่งมันจะชอบมองไม่เห็นเนาะ ดอกสวยจะมีให้เก็บห่างๆ เนาะ สาวเปีย ค่ะ สามสี่ดอกครับ รอบนี้ ดอกนี้เป็นไร สาวเปีย ขึ้นไม่ได้ ดอกไม่สมบูรณ์ค่ะ อีกดอกนึงอะ นี่ไง เห็นไหมเนี่ย ตรงกิ่งไม้น่ะ นี่ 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 เนี่ย เนี่ย ไม่เห็นแล้ว โอ้ย ดอกมองเห็นยากมากเนาะ สาวเปีย ค่ะ เมื่อกี้สองดอกไม่ได้ถ่ายเนาะ ดอกนี้ อยู่ไกลกันเนาะ ค่ะ สาวเปียแล้วว่าเก็บโลด มาถ่ายตรงสาวเปียเอา โอ้ ไม่ใช่เด้อนี่ สรุปสามดอก นี่ต้นไม้บังเด้อ แม่ลูกจกขึ้นมา โอ้ มา ปาด ขายาวเนาะ จ้ะ มีเนาะสาวเปีย ค่ะ แต่ว่าอยู่ใต้ใบตอง กำลังขึ้นครับผม ดอกเล็กเนาะ ค่ะ นี่ดอก เห็นไหมครับทุกคน มองไม่เห็นเด้อนี่ ถ้าไม่สังเกตดีๆ นี่ เห็นไหม ป๊าด ป๊าด ขาขึ้นมายาวแท้ บ่าวไทย ดอกนี้เบิ่ง อัปเดตผลงานเด้อทุกคนดู ป๊าด ดอกแบบงามเลยสาวเปียเอ้ย อุ้ย มีแต่ตรงสวยๆ เลยเนาะ อุ้ย ดอกสวยมาก เอ้า ทุกคน เห็ดอะไรล่ะสาวเปีย เห็ดหน้าหวาน คือเห็ดอ้งนกเลยเนาะ ค่ะ แต่ว่าเห็ดหน้าหวานดอกใหญ่ค่ะ เห็ดอ้งนกเนาะสาวเปีย ทำท่าจะออกมาหลายวันแล้วเนาะ ค่ะ เพราะว่าดอก ดอกแก่ ดอกแก่ดอกเฒ่าเยอะเนาะ เขาเจ้าก็มาเคลียร์กันหมุ่นหมด บ่าวไทยกับสาวเปียก็ไม่ได้ดูเนาะ ค่ะ น่าจะออกตั้งแต่ไอ้นั่นนะสาวเปีย ออกตั้งแต่อะไรอะ พร้อมที่สาวเปียมาเก็บเห็ด ที่เราเก็บเห็ดบดขอนเนาะ ดูจะได้ทุกคนนี่ เฒ่ามากเลย แก่หมด เสียดาย ขายาวดีเนาะ นี่ดอกนี้สวยทุกคน เห็นไหม แบบนี้เนาะ ป๊าด กี่ดอกละสาวเปียรอบนี้ สี่ดอกค่ะ เห็ดแดงหนาเนาะ ค่ะ เห็ดแดง เห็ดแดงยางบ่ ป่ายางค่ะ ป่ายางนา เห็ดจะไคร่เหรอ ใช่ค่ะ โอ้ย คือมันงามแท้ โอ้ย หอมมากเลย ป๊าด เห็ดแดงหนาบ่ โอ้ย มีแต่ดอกสวยๆ เลยสาวเปีย งามมาก มาหาทีหลังเขาเนาะ ค่ะ เขี่ยจนแตกหมุ่นหมดครับทุกคน ป๊าด เหยียบจนหมุ่นหมดค่ะ ซอนเด้ทุกคน ยังยาวเลยค่ะ ดอกหนึ่งครับ โอ้ย คือสกปรกแท้ข้างบน ใบไม้ปิดค่ะ เอาละครับทุกคน ตอนนี้ก็ได้เดินทางมาถึงช่วงท้ายคลิปแล้วนะครับ มาดูยอดได้ยอดหมานของบ่าวไทยและสาวเปียวันนี้ครับ โอ้ย เกินคาดเนาะสาวเปีย ค่ะ หมานเหมือนเดิมค่ะวันนี้ ไม่คิดว่าจะหมาน มีแต่ดอกงามเหมือนเดิมเลยค่ะ ไม่มีดอกแก่เลยเนาะมื้อนี้ ค่ะ ดูจะได้ทุกคน ในสาวเปียหยิบเห็ดดอกสวยๆ ขึ้นมาหน่อย โอ้ย นึกว่าเห็ดไอ้ผึ้งแดงขาลายเนาะสาวเปีย ค่ะ อันนี้เป็นเห็ดผึ้งแดงน้อยนะครับทุกคน หรือเห็ดผึ้งแดงชีกำลังออกเนาะ ค่ะ สวยมาก เดี๋ยวพรุ่งนี้บ่าวไทยกับสาวเปียยิ่งต้องรีบมาแต่เช้าเลยครับผม เจอกันครับผม ตี 3 ค่ะ ไม่นั้นไม่ทันเขาแน่ครับ เพราะว่าขนาดวันนี้บ่าวไทยกับสาวเปียมากี่โมง ตี 5 มาถึงป่ายังไม่ 6 โมงเลยเนาะ รถจอด คันหรือสองคันเนาะ รถใหญ่เนาะ แล้วก็มอไซค์อีก เต็มเลย พอออกมายิ่งคัก ยิ่งเข้าไปใหญ่ ออกมารถเต็มเลย จนบ่าวไทยงง คนเต็มป่าเลย สายมาหน่อย ก็ป่าหมายป่าถนัดแหละครับ มื้อนี้ ไม่คิดว่าจะมาเนาะสาวเปีย ค่ะ เพราะว่า 3-4 วันที่แล้วเรามาดูได้สามสี่ดอกเนาะที่ลงคลิปพร้อมเห็ดบด ค่ะ ยังแห้งๆ อยู่ค่ะ ดินแห้งครับผม เดินไปไหนก็ไม่เจอ วันนี้เดินไปไหนก็เจอครับทุกคน ตอนครับ ก็บ่าวไทยกับสาวเปียว่าจะไปหาเห็ดดินต่อเนาะ ค่ะ เผื่อได้เผื่อหมานจะได้ลงเป็น EP 2 เอาละครับทุกคน สุดท้ายนี้นะครับ ถ้าเกิดพ่อแม่พี่น้องท่านไหนชื่นชอบมาคลิปนี้นะครับ ก็อย่าลืมกดไลค์ กดติดตาม กดกระดิ่งให้บ่าวไทยและสาวเปียไว้ด้วยนะครับ เพื่อที่จะได้ไม่พลาดคลิปใหม่ๆ ของพวกผมนะครับ แล้วก็เพื่อเป็นกำลังใจให้พวกผมได้ทำคลิปต่อไปด้วยนะครับ สำหรับคลิปนี้บ่าวไทยกับสาวเปียต้องขอตัวลาพ่อแม่พี่น้องไปแค่นี้ก่อนนะครับ เจอกันคลิปหน้าครับผม สวัสดีครับ สวัสดีค่ะ